자, 저희는 도착했습니다. 오다가 비가 왔는데 여기는 비가 온 것 같지가 않고 바람이 대신 엄청 불고 있어요. 바다 근처라 그런지. 자, 여기는 저희가 먼저 도착했고 이쪽은 바다입니다. 제가 바닷가 가서 자세히 보여드릴게요. 지금 자리를 어떻게 해야 될지 지금. 이건 왜 하는 거죠? 재는 거야. 아. 문 열어줬다가 닫았다 하는데. 오, 여보. 어머야. 이거 다 열어놨으니 망정이지. 닫아놨으면 큰일 날 뻔했네. 오, 여보. 자, 우여곡절 끝에 이렇게 다 찼어요. 지금 여원이가 지금 자리만 떼놓고 갔다고 지금 울고 있는데 바람이 너무 불어서 꼬마제이들이 안에다도 이렇게 폴대를 다 박아줬습니다. 그래서 그런지 흔들림이 많이 안정이 됐죠? 아까 이게 안 올라갔었는데 어떻게 해서 올라갔어요. 지금 내릴 때가 문제긴 한데 어쨌든 자, 완성이 됐고요. 저희는 여기 시장에 가서 조개를 사러 갔다 오도록 할게요. 저희는 조개찜을 해 먹으려고 조개를 사러 출발해 보도록 하겠습니다. 저희는 도착했어요. 지금 오늘 가리비 사러 온 건데, 우와, 엄청 큰데? 꽃게 봐, 얘들아. 꽃게 먹어보고 싶다. 엄마, 나 꽃게 먹어. 엄마, 이거 해산 아니야? 해산. 아는데. 자, 싱싱한데 한번 가볼게요. 요거는 12,000원. 근데 저희 둘만 먹었거든요. 얘는 아직 못 먹어서. 괜찮은 거, 둘이 먹기 양이? 1kg. 얼마예요? 1kg는 몇 마리예요? 23,000원? 얘는 한 8마리. 8마리. 얘는 또 양이. 얘는 몇 마리? 얘는 양이 많아요. 근데 여기는 사이즈가 작으니까 오래 먹을 때 있어요. 크니까. 여기가 저희 묵는 캠핑장하고 아주 가까워요. 10분밖에 안 걸려요. 여기가 모항항 수산물 직판장이라고 하네요. 다시 가서 이제 놀아볼게요. 재밌게 놀고 있는 중이지? 이게 뭐야? 코피야? 코피라서 코 막은 거야? 지금 하고 있어, 이겨원. 콧구멍에다 지금 실제. 어제 우리 지윤이가 코피가 났었거든요. 그랬더니 우리 이렇게 이겨원이 따라서 지금. 아, 코피 나면 그렇게 하는 거야? 아까 사온 조개찜을 하고 있어요. 찜이 아니고 그냥 조개 끓이고 있어요. 그냥 이렇게 해도 된다고 그래서. 이렇게 해도 된다고 하죠. 애들은 밥 먹고 잠깐 1시간 동안 자유시간이에요. 자유시간에는 역시 마음대로 노는 게 짱이죠. 저도 이제 1시간씩. 이렇게 맛있게 익고 있습니다. 제가 가져온 칼국수까지 오늘. 뷰를 보고 싶어서 지금 열었어요. 꼬마 제이디가. 너무 좋네요. 어마어마하지? 지금 맛있게 조개찜을 먹고 너무 배가 고파해가지고 야심차게 준비한 양꼬치. 어떻게 잘 굽고 있나요, 꼬마 제이디? 열심히 하고 있어요. 자, 기대가 큽니다, 우리. 깍깍 땄다가.
저번에 우리 깨깨가 마트에서 한번 먹어보고 그러면 안 돼. 사달라고 했었는데 오늘 드디어 캠핑에 와서 한번 어디서 샀는데? 마트에서 샀지. 아우, 거기 말고 양꼬치 파는 데는 많으니까. 시은 따따도 도전해볼 거예요? 오케이. 맛있는 고기야. 겁나 맛있어요. 꼬마 제이들도 엄청 맛있었다네. 나 어때? 맛있어? 겁나 맛있다. 손이도 주세요. 기다려보세요. 따마성아 주장. 오, 괜찮네. 이렇게 먹는 거? 맛있다니까요. 아빠 천천히 먹어야 돼. 뜨거워. 손이. 오늘 야, 드디어 뜨거워, 처음 새로운 뜨거워, 고기를 얘들아. 맛봅니다. 뜨거워. 천천히 먹어야 돼. 식으면 먹어, 식으면. 위에 올려놨지? 위로 올려놨잖아, 내가. 맛있지? 맛있어. 맛있다. 맛있다니까, 양꼬치. 어설픈 데서 먹어서 그래. 이거 한 번도 안 먹어봤잖아, 얘는. 나쁜. 나봉이야? 준이 먹어도 돼, 이제. 아빠 맛있어. 맛있어, 맞아? 아들아? 불멍 타임. 캠핑의 꽃이지. 그쵸? 예야야, 산나마. 여러분, 아침이 밝았습니다. 파도 소리는 나는데 바람이 안 불고 있어요. 살살 불고 어제에 비하면 굉장히 얌전한 바람이 불고 있어요. 날씨가 좋아서 저희는 바닷가를 한번 모래사장에 한번 가보도록 할게요. 사람들이 저기 지금 조기잡이를 하고 있는 것 같아요. 저희도 가서 한번 체험해 볼게요. 구하지 맞아 차이. 요새 돌려야지 이에 잘 맞아서. 형아 우와! 과감한데? 안돼. 괜찮아. 유미 혼자도 잘 있네. 최고. 아, 두 대도 묻었어? 제일 좋아해 우리 유미가. 모래놀이를 엄청 좋아해요. 발 어디 갔어 유미 발? 유미 발 없어졌어. 어떡해. 어떡해. 발이 없어졌어. 재밌어 보여서 엄마도 해봐. 지금 만났어요. 지금 뭘 잡는지 모르겠다고 지금 아무것도 못 잡았습니다. 구경 한번 해보았어. 지금 물이 다시 들어오고 있어서 가서 씻고 시장 갔다가 그리고 와서 이따 오후에 다시 놀게요. 여기는 여기 앞에 시장 가기 전에 들른 커피숍입니다. 유명하다고 하네요. 오, 앞에 바다가. 아, 이래서 바다뷰 때문에 유명하구나. 얘들아, 일로. 오, 인기 많을만 하네. 뷰가 예술이네. 뷰가 그냥. 아빠 여기 위에. 우와. 아빠 거기 아니야? 우와, 엄청 멋지네요. 와, 거기 날씨 좋다. 손이는 완전 맛이 이상하니까. 예예예.
짠! 저희는 자리를 옮겼습니다. 모래놀이를 너무 좋아하고 지금 다 집에 가는 것 같아서 자리가 남아서 이쪽으로 옮긴다고 말씀드리니까 사장님이 옮기셔도 된다고 해서 이쪽으로 옮겼습니다. 열심히 지금 하고 있어요. 아빠 혼자. 저는 아이들 돌보러 가볼게요. 저희가 사온 장작을 다 썼어요. 어제까지 원래 있는 거였는데. 그래서 새로 사서 우리 우미하고 이렇게 장작 정리를 하고 있습니다. 아빠는 열심히 펼쳐서 지금 거의 다 완성된 상태고요. 다 놀았어? 네. 아, 여기 아니고 아, 눈 들어. 의자 앉아있어. 갑자기 번개로 한 1박. 오늘은 뭐냐면 백필 삼겹살 및 다시 조개구이. 오블링이 조개구이에 빠졌거든요. 자, 이제 진짜 마지막 밤이에요. 바다뷰는 그 전에 있던 곳보다 훨씬 좋아요. 보이시죠? 뻥 뚫렸죠? 그리고 자리도 훨씬 넓게 쓰고 있어요. 거의 텅텅 볐다고 생각해도 돼요. 뒤쪽은 거의 뭐 한두 텐트 빼고는 거의 없어요. 그래서 편하게 진짜 전세캠 내고 있어요. 우리 아이들은 이제 실컷 놀아서 불멍 타임과 함께 각자 프리 타임 하고 있고요. 이거 하나 보여주고 싶네요. 뷰. 이따 저희는 마지막 밤의 하이라이트 하러 바다에 가도록 하겠습니다. 이따 보여드릴게요. 예예예. 참나만. 우와. 약순이만 놓고 가. 일로와, 따라와. 아빠. 썰로 가자. 사람 없는 대로. 자, 드디어 오늘의 하이라이트 폭주. 우!